반짝 추위는 오늘도 이어지고 있습니다. 옷차림 따뜻하게 해주셔야겠는데요. 부산의 아침 기온도 한 자릿수까지 떨어졌고 함양 등 일부 내륙 지역은 영하권 추위를 보였습니다. 또 한낮에는 어제와 비슷한 기온을 보이면서 일교차가 무척이나 크겠습니다. 오늘 전국이 대체로 맑겠습니다. 또 오전까지 부산과 거제 동쪽 해안에는 바람이 강하게 불겠습니다. 오늘 아침 기온은 어제보다 낮게 출발했고요. 서부 경남의 낮 기온은 17도선 안팎까지 오르겠습니다. 창원을 비롯한 중부 경남 지역은 18도, 통영은 19도까지 오르겠고요. 부산과 양산도 18도, 김해는 19도로 평년보다는 낮겠습니다. 해상에는 풍랑특보가 발효 중인 가운데 물결은 매우 높게 일겠습니다. 내일 낮부터는 기온이 오르면서 예년 이맘때 날씨를 회복하겠고요. 지리산 가을 단풍은 이번 주말 절정에 이르겠습니다. 오늘 아침 김해와 사천공항 기상 상황 좋은 편으로 항공편 이용에 불편은 없겠습니다. 날씨였습니다.